안녕하세요. 케이웨더 공기지능센터에서 전해드리는 대기오염예보입니다. 어버이날인 오늘 대체로 맑거나 구름 많겠고요. 낮 동안 선선하거나 서늘하겠습니다. 다만 일교차가 크겠고 대기가 건조한 가운데 강한 바람이 불겠습니다. 옷차림에 유의하고 산불 등 화재가 나지 않도록 조심하셔야겠습니다. 공기질은 청정하겠습니다. 대기 순환이 원활하기 때문인데요. WHO와 환경부 기준 모두 전국 좋음에서 보통 단계가 예상됩니다. 일요일부터 다음 주 수요일까지는 중서부를 중심으로 공기질이 탁하겠습니다. 호흡기 건강을 위해 보건용 마스크를 미리 구비해 두시는 게 좋겠습니다. 대기오염예보였습니다.